또 다른 방식으로 풍류를 즐기는 모습인데요. 새를 길러 그 맑은 소리를 들으며 즐기는 겁니다. 각자 자기가 기르고 있는 새를 가지고 나온 거예요. 여기 계신 노인분들이 여기 오세요. 아, 정말 이쁘네. 이 새들을 지금 가지고 와서 나무에 걸어놓고 이쪽에서 이제 담소를 즐기시고 새소리 들으면서 야, 좋네. 새들의 노랫소리가 아름답습니다. 소동파가 읊었던 시를 새들이 대신해 저에게 들려주는 듯합니다. 저도 소동파의 고향에서 얻은 즐거움을 시로 함께 나눠보기로 했습니다. 非常喜欢 소동파. 소동파의 시가 所以那个这次那个特地来了专程来了这个地方那个为了拍那个纪录片跟那个苏东坡关联的啊所以我那个特地来这儿那个三次词还有那个在这里那个见了诸位啊还有那个我们那个拍了你们的那个那个宝贵的这个鸟啊所以我特别感谢你们所以我那个唱一首那个苏东坡写的念奴桥念奴桥这吧 다장동추浪淘尽三国风流人 삼소사를 나서 아미산으로 가는 길 푸른 초록이 반겨줍니다. 아미산은 중국 불교의 명산이자 새속에 때를 씻는 맑은 물소리와 원숭이로 유명합니다. 소동파의 학식과 풍류에 흠뻑 취한 채 그의 고향을 떠나 동파가 즐겨 찾았던 아미산으로 향합니다. 산 위에 바룬 지역 잉루 빙창 양쉐령 여기 이 아미산이 사천에서는 그 수려함으로 아주 이름이 났어요. 그 아름다운 아미산을 지금 만나러 갑니다. 아, 좋은 계절이다. 저쪽이 아미산 정상 금정이 있는 곳 같습니다. 자, 그 아미산 정상으로 갑니다. 이른 새벽 아미산의 일출을 보기 위해 어두운 산길을 나섭니다. 소동파가 왜 이곳을 자주 찾았는지 산을 오르다 보면 그 궁금증을 풀 수 있겠죠? 지금 아미산 정상에서 일출 보러 가고 있습니다. 이거 5월인데 눈이 와요. 되게 춥습니다. 아이고, 일출을 볼 수 있으려나 모르겠습니다. 아미산 정상은 백두산보다 300여 미터 더 높은 해발 3092미터입니다. 이날 새벽녘 아미산 정상의 기온은 영하의 기온까지 내려갔습니다. 초여름에 겨울을 다시 만나니 운치가 더해집니다. 2시간을 올라 가까스로 아미산 정상인 금정에 도착했지만 짙은 안개가 눈앞을 가로막습니다. 중국 4대 불교 성지 중 하나인 아미산 정상에는 고현보살 도량의 상징인 코끼리를 탄 고현보살 좌상이 눈에 띕니다. 저도 고현보살에게 일출을 볼 수 있게 해달라고 빌어봅니다. 운해와 더불어 아미산의 장관이라는 일출을 볼 수 있을까요? 해발 3천이 넘죠. 아, 조금만 걸어도 숨이 차요. 아미산 정상에는 늘 차가운 기운이 감돌고
사계절 안개와 운해에 덮여 있어 그 절경 보기를 쉽게 허락하지 않습니다. 아미산 일출이 허락되는 날은 1년 중 불과 수십 일도 채 되지 않는다고 합니다. 아미는 아리따운 여인의 눈썹을 뜻하는 아미와 뜻이 통합니다. 그래서 아미산 하면 여인의 아미를 떠올리는데요. 산은 아미를 숙인 여인네처럼 안개 속에 감춘 신비한 자태를 좀처럼 드러내지 않습니다. 아이고, 이 산이 구름에 가득해가지고 도무지 그 멋진 모습을 보여주질 않아요. 지금 몇 시간째 돌고 돌아도 이거 통 그 자태를 보일 생각을 안 내. 아 참. 발길을 돌리지 않는 여행객이 고마웠던지 드디어 망망운해 속에 감춰진 자태를 잠시 드러내려고 합니다. 아미산이 이제 구름에서 깨어나고 있어요. 속살까지 볼 순 없었지만 안개를 겹겹이 두른 아미산은 몽환적이며 아름답습니다. 아름다운 자연 앞에 서니 자연을 사랑한 소동파의 적벽구 구절이 떠오릅니다. 오직 강위로 불어가는 맑은 바람과 산봉우리 사이로 떠오른 밝은 달만은 귀로 들어 음악이 되고 눈으로 보아 그림이 되나니 취하여도 그만은 이 없고 써도 써도 다음이 없는 것 이는 하늘이 내려준 보물이라 나와 그대가 지금 함께 즐기고 있는 것이로다. 자연에 대한 소동파의 뿌리 깊은 사랑은 푸른 초목과 바다를 이룬 운해, 깎아지른 절벽, 바로 이 아미산을 보며 자란 영향이 아닐까 생각해 봅니다. 정상을 내려오던 길에 조용하던 아미산이 시끌벅적합니다. 바로 등산로까지 내려온 원숭이 때문인데요. 아미산에는 야생 원숭이 지역이 따로 있을 만큼 원숭이는 아미산의 터줏대감입니다. 원숭이 구경이 아니라 오히려 원숭이가 사람을 구경하는 듯 뒤바뀐 모습이 재미있습니다. 내가 주는 건 틀어보지도 않아. 옥수수 좀 준비했더니 이 고급인 모양인데 쳐다보지도 않네. 자. 만화. 여보시오. 이거 좀 드시오.